실시간 켜봤어요. 많이 많이 들어오세요. 아 뭐래, 넌 뭐냐? 12층? 실간 켰는데 12층이 왜 먼저 들어왔냐? 어이없네. 아 짜증나. 아 잠만, 황진님 구독자가 7만명? 황진님 반모될까요? 난 12야야 오빠. 갑자기요? 전 요 아닌데요. 굳이 남자랑 반말한다고 여우가 되는 건가요? 차단이요. 아 후배야, 반말하냐? 그래, 학폭이 알릴게. 아 여러분, 저 오늘 설벤더스 보러 가요. 끄죠. 아, 야 아잉, 너 왜 그러냐? 아 어이없어. 응 차단. 아 기분 별론데. 금지어 게임이나 하자. 우리 연지를 빼먹겠어? 아 어쩌라고. 시작한다. 유튜버 구글 금지어 실행해. 금지어를 실행했습니다. 오, 다들 금지어 봤지? 응 그래. 오케이. 좀 웃겨. 오, 한 번에 2개씩이나? 게임 끝. 아, 야, 지연이가 꼴등이지? 내가? 이제 뭔데? 아, 짜증나. 아, 잠깐. 진짜 선배잖아? 갑자기 들어온다고? 선배. 아, 잠깐. 무시하고 할 필요가 없잖아. 저 선배 복수해야지. 선배, 가져가기 싫은데요? 가져가기 싫다고요. 귀 먹으셨어요? 채령 선배요? 아, 우리 언니를 불러온다 거지? 그래요. 선배, 이제 알았어요? 아, 선배, 차단할게요. 알겠어. 내가 탈락하겠어? 답은 마이너스 2926입니다. 그럼 전 갑니다. 안녕하세요. 밥은 하루로 추방된 칠영입니다. 아, 그게 진짜 그건 그 자식이. 아? 공부 잘한다고 좋아하는 게 누군데? 자기? 아 바람. 그래, 너 같은 애 필요 없어. 후회하지 마라. 아 후회하지 말라 했지? 전 갑니다. 능력 판미 당달하다. 아 그러시군요. 알겠습니다. 3억입니다. 아니에요. 안녕히 가세요. 네.
알겠습니다. 9천만 원입니다. 네, 안녕히 가세요. 이번에는 좋아하는 사람을 봐드릴게요. 옆반 똥싸개가 초롱님을 좋아해요. 네, 790만 원입니다. 지나가던 개가 오는 말인지는 님이 연구하시고요. 앉으면 몽둥이 들고 쫓아갑니다. 아, 네, 손님 안녕히 가세요. 안녕하세요. 뒤에 물개 붙이는 것이 추천이니까 출처 남겨주세요. 제가 먼저 말했으니까 제 출처죠. 아니 그런 어이없는 말이 어딨죠? 아 사람들이 안 들어오네. 통화나 해야지. 왜? 아니 실감 켰는데 아무도 안 들어와. 나 시험 100점 맞은 부럽지? 아 그래 잘 했네. 아 진짜 사과해라. 어쩌라고. 아 나 그나저나 너네 숙제 만점짜 쌤 한 통 써라. 아 싫은데 내가 왜? 사달라고. 싫다구. 아 끊어. 네? 전 친구랑 통화한 건데요. 아, 여러분들. 여러분들? 아, 설마 시청자가 다 나갔나?